আমরা তো মাশাআল্লাহ এমন দেশো বাস করিয়ার, আল্লাহ শুকরিয়া। ইলা মাঝে মধ্যে খবর মিলে, রাজনীতির দলাদলি লইয়া মাইর করিয়াও মরলে বাদর দিন পত্রিকাত শহীদ অইযায়। আমার মাত মনে বুঝরা না ভাই আসলে। ইলা ইতিহাস আমরার দেশো ঘটেনি? মাতউক্কা। রাজনীতি লইয়া মরলেও শহীদ অইবা তো। দলাদলি করিয়া মরলে শহীদ অইবা? বুঝইন যেন। কেবলমাত্র আল্লাহর দ্বীনর উপরে, আল্লাহর দ্বীন কায়েমর লাগি। ولا تقولوا لمن يقتل في سبيل الله। যারা আমি আল্লাহর রাস্তায়, আমি আল্লাহর ওয়াস্তে যারার জীবনরে কুরবানি করিলাইছে, এ জগতর মানুষ, ولا تقولوا لمن يقتل في سبيل الله أموات। যারা আমি আল্লাহর রাস্তায় জীবন কুরবানি দিয়া গেছে, আমি আল্লায় জানাইয়া দিলাম, যারা এই জমিন তনে আমি আল্লাহর রাস্তায় তারার জীবনটারে কুরবানি দিয়া মৃত্যুবরণ করলো, بل أحياء ولكن لا تشعرون। আমি আল্লায় জানাইয়া দেইন, এরা যে মরছে, এরা মরা নায়, এরারে তুমরা মরা কইও না। এরা আমি আল্লাহর রাস্তায় যে জীবন দিছে, তারারে তুমরা মৃত কইও না, বরং আমি আল্লায় জানাইয়া দিয়ার, এরা মরা নায়, এরা জিতা। সুবহানাল্লাহ। কইয়া আল্লায় কইন আরবার যে তুমরা জানো না, তুমরা বুঝো না, আমি আল্লায় কইলাম, আমার ইতারে আমি আল্লায় জীবিত রাখছি। সুবহানাল্লাহ। এটা শহীদি নসিব বড় মারাত্মক। ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون। ই আয়াতো আল্লায় আরো একটু বাড়াইয়া, যারা আমি আল্লাহর রাস্তায় জীবন দান করিলাইছে, আমি আল্লাহর রাস্তায় যারা জীবন দান কুরবানি অইয়া টুকরা টুকরা অইয়া তারার জীবনটারে বিলাইয়া দিয়া গেছে, জগতর মানুষ, তুমরা তারারে মৃত কইও না, মরা কইও না। আমি আল্লায় কইলাম, আমার ইতা জিতা, আর খালি জিতা নায়, বরং আমি আল্লায় কই, আমি আল্লাহর তরফ তনে আমার সেই সব বন্দা বান্দি অকলরে আমি আল্লায় রিজেকও দিয়া থাকি। সুবহানাল্লাহ। কিতা দিয়া থাকইন? রিজেক দেইন। কে দেইন? আল্লাহ। এখন যদি কুনু বেটায় কয় বুলে, "তে তান কয়বর তুকি গিয়া দেখিলেই পাইমুনি।" ই বেআক্কলরে বুঝাইবায় কিলা? আল্লায় কইছইন, অখানর উপরে আমার ইমান। মাতইন না কেনে সাব অকল? আল্লায় কইছইন, অখানর উপরে কিতা? অখানর উপরে মুমিনর ইমান। ইমানি কথাখানরে কেনে কওয়াত যাইরাম? শহীদ অকলর মর্যাদা আল্লাহর গেছে যদি এই পর্যন্ত অয়, তে শহীদ অকলর উপরে অইলো সিদ্দিকিন অকলর মর্যাদা, এর উপরে অইলো নবী অকলর মর্যাদা, এর উপরে অইলো রসুল অকলর মর্যাদা, আর সমস্ত নবী রসুলর উপরে মর্যাদা অইলো আমার পেয়ারা নবীর মর্যাদা। বড় করি কইতে অইবো সুবহানাল্লাহ। আজকে কিছু মুসলমানর বাচ্চা বার অইছে, ওয়াজো উঠি এখন নবীর রওজা শরীফ, নবীর কিচ্ছু রইছে না, সবটা মাটির লগে মিশে। নাউজুবিল্লাহ। আপনে হুনলে অবাক অইবা। অথচ তারে যদি জিকায়, বুলে, শহীদ অকলর মর্যাদা যদি থাকে, যদি এরা যদি আল্লায় কবরর জিন্দেগিত যদি রিজেক দিতে পারে, তাইলে নবী অকল মরিয়া পচিয়া মাটির লগে মিশি গেছে। মাত্তা নায়। ই আকিদা রাখলে ইমান রইবো তো? মাত্তা নায়। ইমান রইবো? খুব ভালা মনো রাখইন।